얘기하니 깜짝 놀랐어. 아니 이거는 또 어디서 배웠어? 신나서요. 그님이 오신 거 같아 그분이. 야 이제 편안하게 이렇게 편안하게 하면 돼. 뒤에 저 방댕이 언니가 얼마나 부러운 눈으로 쳐다봐. 눈한테 뛰고 싶어도 못 뛰어. 잘하죠? 정말 이렇게 열심히 합니다. 그리고 오늘 5월 2일 날에는 우리 군산항의 주인공 철이님이 오셨다 갔습니다. 낮에 왔는데 자 잠시 뒤에 우리 고로에서의 주인공입니다. 누군지 알죠? 고로에서 빈손 현진우. 자 가수 현진우 님이 또 오늘 여기 오신다고 약속을 했습니다. 그래서 여러분들 사람이 좀 가수가 올 때는 사람이 좀 있어야 됩니다. 그죠? 그러니까 어디 자리 비우지 말고 오줌 누러 갈 때만 오줌 으뜩 누고 이제 여기 앉아갖고 자리 좀 채워줘요. 아셨죠? 대신 아무것도 안 팔게. 안 팔면 되지 뭐. 차라리 우리가 굶어 돼지고 말자고. 너는 죽지 말고 나 혼자 죽을게. 그러면 되지 뭐. 자 일단 사람들 더 오시라고 노래 한 곡 들어갑시다. 어차피 뭐 팔라 그래도 사람들 인상들이 별로 안 좋아. 그러니까 노래 한 개 찍고 나요. 자, 일단 물어봐. 뭘 물어보라고요? 사람들 좋아하는 거 물어보라고. 아니 우리 삼촌 좋아하는 노래 있어요? 우리 이모랑 좋아하시는 노래? 집에 TV가 없으세요? 아니 그래도 용돈 보태주셨으니까 좋아하는 노래 한 곡 들려드리려고 그랬죠. 그러면 여기 삼촌은 있나? 아까 뭘 잘못해서 꼴밥 맞고 그러던데. 잘해야 돼요. 여자들한테는 잘해야 돼요. 그쵸 엄마? 잘해야죠 여자들한테. 그쵸? 요새는 땅값이 더 비싸네. 남자가 하늘 여자가 땅이라지만 요새는 땅값이 비싸요. 하늘은 값이 없어. 그쵸? 그 돈으로 책정이 안 되는 거야. 땅값이 비싸고. 그쵸? 내 말 맞죠? 그러면 뭐 다들 네 맘대로 해라 이런 눈빛으로 쳐다보고 있으시니까 제 맘대로 할게요. 그러면 보약 같은 친구랑 천년지기 해가지고 한 2곡 올려드릴게요. 그래도 몇 분 이렇게 안 계시지만 열심히 최선을 다해서 하겠습니다. 자리야 경님. 조금만 신나게 좀.
저희가 보통 저기를 가지고는 일을 못해요. 이렇게 이쁘고 이렇게 어린데 여기 뭐하러 여기 있겠어요. 눈 봐봐요. 아주 똑똑하게 생겼잖아요. 저희가 다 그런 끼가 있어서 그런다고 하더라고요. 근데 오늘 그분이 제대로 오시는 것 같아요. 진짜 농담 아니고. 그래서 어머 이모 복 받으세요. 고맙습니다. 저희들이 그런 끼가 있어서 이런 걸 하기 때문에 하는데 오늘 진짜 처음으로 어이구 아휴 삼촌 뭐 핸드폰까지 주시려고요? 이거 풀어버려서 고맙습니다. 진짜 그런 끼가 있어서 하는 건데 오늘 그분이 제대로 오셨어. 여기 앉아 계신 분들은 진짜 다 복 받아 가시는 거예요. 제가 이렇게 하고 이렇게 막 노래하고 할 때 박수 치시고 이런 분들 막 그런 분들은 진짜 복 받아 가시고 아픈 거 다 저한테 주시면 제가 저쪽 바닷가 있는데 거기 가가지고 바닷물에 퐁당 빠뜨려 버려요. 진짜로 엄마들 아픈 것도. 그러니까 여기 오셨으니까 앉으셔서 마음 편하게 박수 치고 같이 웃으면서 놀다 가시게요. 알겠죠? 그렇게 해주실 거죠? 그러면 어떤 노래를 하냐면은 뭐요? 응? 그거 정말 좋았네. 그래요. 정말 좋았네라는 노래가 있어요. 주현미 가수님의 그 노래 한 곡 할게요. 흥이 떨어지기 전에 가야 돼. 신이 났을 때. 그러면 한번 가보겠습니다. 차렷 경례. 경례. 그렇죠. 노래가 끝나면 앵콜을 외쳐주셔야 돼요. 박수는 그냥저냥 나오는데 앵콜 소리가 안 나와서 머리를 못 들고 있었잖아요. 그쵸? 그러면 이제부터
노래가 딱 끝나면 앵콜, 박수와 앵콜 함께 해주시는 거예요. 알겠죠? 근데 더해요? 더 노래해요? 응. 응. 아니 그게 아니라 응. 일단 그러면 좋아하시는 노래가 뭘까요? 알 수가 없네. 물이 다양해서 신나는 응? 아니 삼촌이 나 관리하지 마세요. 용돈이나 하나 보태주면서 관리하면 내가 뭐라고 안 하겠는데. 아니 술 취해가지고 막 이불이나 먹고 해. 아니요. 그 오빠가 응. 그분이 왔어. 아 그런 거예요? 노래라면은 응. 무아지게 빠져가지고. 그래요 또? 응. 아이고 그걸 세상에 그 좋은 구경을 못했네 나는. 아니야 언니 지금은 그 노래 별로 안 좋아해. 지금은 그 아미새 같은 거 해도 돼요? 해도 돼. 아미새 한 곡 갈까요? 아미새? 아니 아미새가 싫으면 띠때 해. 아미새 괜찮죠? 그러면 그 노래 한 곡 안 할 거야. 소라, 네? 너 노래 몇 곡 했냐? 엄청 했어요 지금 연달아서. 너 그렇게 연달아서 엄청 하는데 저 맨입으로 구경하면 그러니까요. 저 쓰겠냐? 안 그래도 그것 때문에. 음식을 배달해야지. 그것 때문에 그래서. 응. 아니 이렇게 열심히 하는데 두 깍씩 뭐 10,000원어치 사줄 수는 있잖아요. 하나 3,000원, 2개 5,000원. 난 당뇨가 있어. 난 단 거 싫어. 엿이 싫어. 그런 분들을 위해서 누룽지 하나 3,000원, 2개 5,000원. 똑같아요. 여가 전라도께 네. 깜밥이래가 알아. 아 누룽지 깜밥도 하나 3,000원, 2개 5,000원. 그러니까 제가 아미새 한 곡 부르는 동안 좀 부탁 좀 드릴게요. 이렇게 앞에서 열심히 하잖아요. 그러니까 하나씩만 사주세요. 부탁드립니다.
잊었겠어. 검정고무신 산책부터 주시니까 고맙습니다. 정신 열심히 할게요. 고맙습니다. 고맙습니다. 진짜 열심히 하겠습니다. 열심히 하겠습니다. 아이고, 이야, 오늘 산삼맛이다. 이모 고마워요. 고맙습니다. 또 없어요, 이제. 다 나왔나? 이런 거 돈 받으실 분 없으시죠? 돈 너무 밝히면 못 써요, 그런 거. 지갑인 줄 알았네. 핸드폰이구나. 그러면 검정고무신이라는 노래. 그것도 할 줄 알잖아. 어차피 불러야 해요. 돈을 받았은 게. 검정고무신이라는 노래 한 곡 올려드리겠습니다. 근데 소라, 네? 엿을 팔라고 했더만 윤명하고 칫솔 달라고 난리다야. 그러면 언니 검정고무신 하고 제가 사주팔자랑 그거 한번 할까요? 검정고무신하고 사주팔자하고 선전을 한번 하고. 그래요. 그렇게 하자. 그래, 네가 검정고무신하고 이래 갖고 와봐. 아니, 칫솔 얼마? 10,000원. 다 샀어? 언니가 샀구나. 다 필요하신 분 없어? 네, 가요. 어머님 나라 고맙습니다. 사주가 잘생겼어. 엄마께 해줄 밀지 말래. 멜로디 좀 예쁜 게 돈이 안 나와. 네, 건강하세요. 또, 네, 이쪽에 없어, 이쪽에. 제가 잘 못 불러가지고 죄송합니다. 다음번에는 더 연습해서 잘 불러드리도록 하겠습니다. 훌륭했어. 잘 불렀어. 더 잘하면은 가수 해야지. 우리 소리는요, 이 바닥에서 이렇게 이제 클 우리 친구가 아니네. 사실은 메인 무대 저기 KBS, MBC에 SBS 거기서 이제 방방 뛸 친구네. 그냥 뛰기 위해서 잠시 뒤로 후보 이렇게 하고 있는 거네. 그리고 뒤에 보면 또 우리 어디 갔냐 보람이. 우리 보람이도 우리 보람이 또한 조금 이따 보면 알겠지만 이런 데서 썩을 그런 인재가 아니네.
그죠? 인정하면 박수도 좀 쳐봐. 그럼 진짜 아까워요. 우리 두 친구는 정말 아까워. 어차피 핫단이는 드럼 갖고 선생질하다가 헛짓거리하다가 여기 나왔지만 우리 어린 친구 둘은 정말 아깝네. 이 바닥에 있기는. 그래서 여러분들 복 받은 거야. 그래서 목을 애껴야 내일도 모레도 글패도 그 글패도 여기서 끝나자마자 남원 춘영제 가가지고 바로 마이크 잡아야 되잖아. 그지? 너무 막 그분 왔다고 해버리면 큰일 나. 자, 지금까지 고생한 우리 나솔. 그렇지, 나솔. 나솔 화이팅. 자, 고생한 친구에게 박수 한번 주세요. 고맙습니다. 그래요. 최선을 다하겠습니다. 그럼 세상에 보인다.